ตะกี้เคยฟังแต่พ่อภูเพิ่นเว้าเนาะ เว้าถึงธิดาลาวหั้นนะ เฮากะฟังผ่านไปเนาะ กะรู้สึกว่าฮักในความเป็นเด็กน้อย เป็นเด็กน้อยคำฮู้ของลาวจากความเว้าของพ่อภูเนาะ เพราะว่าเฮายังบ่เคยเห็นลูกหั้นนะ แต่ว่าบาดมาเห็นลูกโตจริงหั้นนะ อู้ ที่พ่อภูเว้านี่ยังบ่ทอ ยังบ่ทอความที่ว่า ความฮู้จักความของลาวหั้นนะ ที่พ่อภูเว้าหั้นนะ สำหรับข้อยเนาะ มาพ้อลูกนะ พ่อภูเว้ามาบ่ได้เคิ่งหนึ่งของเคิ่งหนึ่ง ของความเป็นตาฮัก ของความฮู้ความ ของความแบบเป็นเด็กน้อยแบบฮู้จักความเอาแท้เอาว่า ลาวแบบกตัญญูนะ แบบคือเห็นอกเห็นใจผู้อื่น ลาวฮักน้องลาว ลาวฮักอันปู่ ฮักพ่อตู้แม่ตู้ซะ ข้อยเว้าภาษาลาวเนาะ ฮักพ่อตู้แม่ตู้ ฮักแม่ลาวสินะ สวัสดีค่ะ สบายดี พี่น้อง ครับ ทักทายกันอีกคลิปค่ะ มื้อเช้านี้ทิ้งท้ายไว้ว่า เดี๋ยวเราจะมี EP 2 นะ ในเรื่องของแม่จอยกับน้องธิดาลาว หลังจากเพิ่นพ้อกันแล้ว ต้นคลิปนะคะพี่น้องได้ยินประมาณว่าที่พ่อภูเว้า ยังบ่ทันได้เคิ่งของเคิ่งที่เป็นธิดาลาว ที่แม่จอยมาเห็น แม่น เพราะฉะนั้นคือคลิปนี้นะคะพี่น้องค่ะ อยากให้พี่น้องได้ยินได้ฟังธิดาลาวในมุมมองของแม่จอย ทำไมถึงได้รักมากมายขนาดนี้พี่น้อง แม่น หลังจากมาพ้อโตจริง แต่กี้แต่ก่อนได้ฟังจากพ่อภูเว้า ได้เบิ่งคลิป ก็มีความรู้สึกว่า เออ เด็กน้อยคนนี้มาคือตาฮักแท้ เออ มาคือตาฮัก เป็นตาฮักตาแพงแท้ บัดตานี้ได้มาพ้อโตจริงโตเป็นๆ ธิดาลาวในมุมมองของแม่จอยเป็นจั่งใด พี่น้องหลายคนอาจสิแอบไปฟังมาแล้ว บ่เป็นหยัง สาวน้ำยืนขอเอามาให้ฟังอีกเทื่อ ว่าสิ่งที่เพิ่นเว้า สิ่งที่เพิ่นสัมผัสได้ ได้เห็นกับตา ได้พ้อโตเป็นๆ เป็นจั่งใดพี่น้อง เดี๋ยวไปฟังแม่จอยเว้าเนาะ จ้ะ ไปฟังแม่จอยเว้านำกันค่ะ ไปฮอดบ่อนอันฮ้านหมูกระทะหั้นนะ แม่บอกว่าลูกไปตักเอาโลดเด้อ ลูกอยากได้อันใดลูกตักเอา เพราะว่าเขาเจ้าเฮ็ดเป็นอันบุฟเฟ่ต์บ่ หรือว่าเขาเฮ็ดเป็นขีดเป็นหยังนะ อันความว่าลาวหั้นนะ ฮู้ความเห็นอกเห็นใจคนอื่นนะ ยื่นถาดหั้นนะ ให้น้อง น้องของลาวหั้นนะ ยื่นถาดหั้นให้น้องก่อน ให้น้องหั้นเป็นผู้ไปตักก่อน แล้วก็อันตอนอันหลังจากเสิร์ฟอันหมูกระทะอิหยังคือกัน เสิร์ฟน้ำคือกัน เง่นน้ำให้จนกล้วยคนอยู่ในโต๊ะหั้นนะ แล้วก็คีบผักคีบอันซี้นดาด คือตัวเองหั้นนะยังบ่ได้กิน แต่ว่าเอาให้แม่ตู้หั้นก่อน ให้แม่เพิ่นก่อน แล้วก็ให้ข้อยนำเนาะ จนได้บอกว่า อีหล่ากินโลดลูกเอ้ย ลูกกินก่อน อีหล่ายังบ่ทันได้กิน ตั้งเป็นตาฮัก ตั้งเป็นตาแพงเด้อ นิสัยเป็นตาแพง ข้อยบ่ซ่างสิเว้า แต่ว่าเป็นตาฮักหลายแบบ ต่างจากเด็กน้อยหลายคนหั้นนะ สายตาลาวเวลาลาวเบิ่งเฮา ลาวตั้งกตัญญูเนาะ ตั้งกตัญญูอีหลี บัดทีนี้แหละ หลังจากที่ว่าไปส่งลูกเนาะ ไปส่ง เออ อันน่ะ ไปส่งลูกอยู่เฮือน แม่อยากเข้าห้องน้ำ ซั่นดอกแม่ อันข้อยอยากเข้าห้องน้ำ ข้อยเป็นคนย้านกับแก้เนาะ เออ นี่ ก็เลยบอกลูกว่า อีหล่า พาแม่ไปเข้าห้องน้ำแน่ แม่ย้านกับแก้ ว่าซั่น นางก็พาไป ไปยืนเฝ้าแม่ ไปยืนเฝ้าแม่ บึดหนึ่งแม่ออกมาเนาะ ก็มากอด แล้วถามแม่ว่า อันมื้อไปกินหมูกระทะหั้นแหละ ถามแม่ว่า แม่ อันแม่สิเมือเวียงจันทน์มื้อใด ว่าซั่น ก็เลยถามว่า เป็นหยัง อันนั้น ลูกยังอยากพ้อแม่บ่ เพิ่นละว่า จ้า ว่าซั่น อันหนูยังอยากอยู่นำแม่จอย อยากอันให้แม่จอยมาหา ว่าจั่งซั้น ก็เลยว่า เออ คันว่าจั่งซั้นหั้น อันอีหล่าหั้นให้ถามพ่อภูลูกก่อนเด้อ ขออนุญาตพ่อภู เพิ่นหั้นสิให้อันแม่พาลูกไปเที่ยวบ่ คันนั้นหั่นแม่สิพาลูกไปเที่ยว แม่ก็บ่เคยมาดอก อันสะหวันนะเขตหั่น แต่ว่าเฮาเบิ่งแมปเอา ว่าซั่นเด้ สองแม่ลูกเฮาก็พากันเบิ่งอันในกูเกิลหั่นนะ แม่สิพาไปช้อปปิ้ง ว่าซั่น สิพาเจ้าไปซื้อเกิบ ไปซื้อเครื่องนุ่ง ไปซื้อของเล่น อันใดก็อย่าที่ลูกอยากได้ แม่สิซื้อให้เจ้าเบิดซุสิ่งซุอย่าง ว่าซั่น อันเอาแม่ตู้ไปนำก็ได้ ก็เลยบอกเพิ่น แต่ว่าให้ลูกขออนุญาตพ่อปู่ลูกก่อนเด้อ โดยแม่จอย ว่าซั่น เพิ่นกะพอแต่อันน่ะ ข้อยไปฮอดเฮือนหมู่เนาะ เฮือนหลังที่ว่าหลังใหญ่ๆ หั่นกะคือเฮือนหมู่ หมู่ของผัว เพิ่นพากันรีไทร์พร้อมกันเนาะ มาแต่อเมริกา เพิ่นมาพร้อมกัน แปลว่าเพิ่นเกษียณพร้อมกัน ว่าซั่นเถาะไป บัดนี้พอแต่มาฮอดอันน่ะ เฮือนหั่น เพิ่นละโทรหา แม่จอย พ่อปู่อนุญาตแล้ว ว่าซั่น ก็เลยบอกลูกว่า มื้ออื่นแม่พาลูกไปซื้อสิ้นไหมงามๆ เนาะ เอาสิ้นไหมลาว เพราะว่าอีหล่าบ่ทันมีสิ้นไหมลาว แม่บ่ทันตัดให้ลูกเทื่อ ว่าซั่น บ่ ลูกบ่ได้อยากให้แม่ซื้อหยังให้ ว่าซั่น ความนางฮู้ความหั้นนะ ลูกอยากพ้อแม่จอย ลูกอยากเห็นแม่จอยอีก ลูกอยากอยู่กับแม่จอย ว่าซั่น บัดแล้วละกะ อันน่ะ มื้อพาไปอันน่ะ สวรรค์ไอเต็กเบาะ ไปสวรรค์ไอเต็ก ข้อยก็บ่ฮู้เขาขายสิ้นไหมอยู่ไสหั้นนะ ข้อยก็เลยใส่ในแมปหั้น ข้อยว่าร้านขายสิ้นไหม มันก็เลยขึ้นมาว่า อันน่ะ สวรรค์ไอเต็ก ว่าจั่งซี้เนาะ แล้วก็พาลูกเข้าไป แต่ว่าในร้านนั่น สวรรค์ไอเต็กนั่น มันมีแต่บูธนั่นน่ะ มันมีแต่ร้านว่างเปล่าที่ว่า มันอาจสิเป็นมอตัวใหม่บ่ มันบ่ทันมีไผไปเซาขายเครื่องหลายหั้นนะ ก็มีแต่ขายเครื่องนุ่งธรรมดา ก็เลยว่าพาลูกเข้าไปในหั้นเนาะ กับแม่ตู้เพิ่น ก็เลยบอกเพิ่นว่าอยากได้หยังให้เลือกเอาโลดหั้นนะ ธิดาลาวบ่เลือกเอาหยังจักอย่าง แม่ตู้เพิ่นคือกัน ได้คุมเอาแท้ว่า หนูเกรงใจแม่จอย หนูเกรงใจแม่จอย ว่าซั่น หนูเกรงใจ ก็เลยลูกบ่ต้องเกรงใจแม่ ให้แม่ได้ซื้อให้ลูก เพราะว่าอันโตที่ว่าอันแม่ซื้อมาแต่อเมริกาหั้นกะ อันลูกกะนุ่งบ่ได้ ไปได้เกิบให้เพิ่นคู่หนึ่ง บ่อยากได้ บ่อยากเอา เฮาหั้นอยากซื้อให้ คือเป็นตาแพงนะ แพงลูกแฮงเนาะ แล้วก็ไปได้อันน่ะ เครื่องใช้ผู้หญิงเฮาหั้นแหละ เป็นอันน่ะ ชุดชั้นในบ่ อิหยังจั่งซี้ เครื่องใช้ผู้หญิงเฮาหั้น ให้แม่เลือกให้ ว่าซั่น โอ้ย ลูกเอ้ย ลูกก็เลือกเอา ว่าซั่น แล้วก็ไปซื้ออันน่ะ ได้อิหยังแหน่ ได้กระเป๋า ได้กระเป๋าให้เพิ่นแหน่เนาะ กระเป๋าแม่ก็ว่า เอ้า ซื้อกระเป๋าให้แม่ เอาเงินขวัญถุงให้ลูกเด้อ ใส่ให้เพิ่น เอาอันใดให้ก็บ่เอา อันน่ะ แม่ตู้เพิ่นคือกัน ถามเอาหยังให้ก็บ่เอาจักอย่าง บัดนี้หลังจากที่ว่าไปสวรรค์อันไอเต็กแล้วเนาะ มันบ่มีสิ้นไหมลาว ก็เลยไปถามเขาเจ้าว่า เอ้า เขาขายสิ้นไหมลาวอยู่ไส ว่าซั่น ไปเลาะถาม เขาเจ้าละว่าตลาดสวรรค์ไซ ว่าซั่น ก็เลยพาลูกหั้นไปตลาดสวรรค์ไซอีก ไปเลาะซื้อสิ้นไหม ถามเอาตัวใด คือธิดาลาวเป็นเด็กน้อยที่แบบว่าเกรงใจ เกรงใจหั้นนะ อันใดก็เกรงใจแบบ แล้วก็คือแม่เลือกอันใดให้ก็เอาสินะ เป็นเด็กน้อยคำฮู้เอาแท้เอาว่าเด้ เป็นเด็กน้อยคำฮู้เอาแท้เอาว่า จะแม่นว่าอันพ่อภูแม่พึ่ง แล้วก็อันนั้นพ่อตู้แม่ตู้เพิ่น ครอบครัวเพิ่นนะ โชคดีก็ยังว่า ได้ลูกได้หลานคำฮู้คำแพงกระดอกกระเดี้ย แล้วข้อยก็มีบุญหลายที่ว่าได้มาฮู้จักเพิ่นหั้นนะ บัดนี้หลังจากที่ว่าซื้อสิ้นไหมหยังแล้ว ข้อยก็ให้เพิ่นตัดให้พร้อมเลย แทกตัดให้กับหม่องเนาะ ตอนนั้นล่ะ หลังจากแล้ว แล้วก็ถามลูกว่า อันน่ะ อีหล่ามักกินทุเรียนบ่ ว่าซั่น ก็เลยพาลูกไปซื้อทุเรียนแหน่ แล้วก็ไปได้หมากมังคุดนำเนาะ ทุเรียนนั่น บอกเขาเจ้าปอกให้ ปอกสามหน่วยโลด เอาไปโลด เอาหลายๆ ว่ะ อีหล่ามักจั่งใดก็เอา พอแล้วแม่จอย พอแล้วแม่จอย เอาอยู่จั่งซั่นอยู่ลูกหั้นนะ เฮาผัดความฮักลูกหั้นนะ และความที่ว่าเฮาเคยเป็นเด็กน้อยที่เฮาอยากกินหยัง แบบเฮาทุกข์เฮายากนะ สมัยก่อนหั้นนะ แล้วเฮานะ อยากให้ลูกเฮานะ ได้กินอิ่มนุ่งอุ่นสินะ ความคิดข้อยนะ ก็เลยว่าอันน่ะ ให้เขาเจ้าซื้อให้ บัดนี้แหละ ให้ลูกซิม อันเพิ่นหั้นนะ เอาตอนน้อยๆ น้อยๆ ส่ำนี่แหละ แล้วก็ให้แม่ตู้เพิ่นนำ อันหมากทุเรียนสามหน่วยหั้นนะ แล้วก็บอกว่าบ่พอแล้วว่าซั่น อันนี้นี่สิเอาไว้ไปให้น้อง เอาไปให้พ่อตู้ เอาไปให้อีแม่ว่าซั่น เบิ่งแหม เด็กน้อยนะ ความฮู้ความนะ ก็เลยบอกลูกว่า เอาโลดลูกเอ้ย ลูกกินจนอิ่ม เดี๋ยวแม่ซื้อให้อีก ก็บ่เอา บ่เอา คือนางฮู้ความเนาะ แล้วก็เลยว่า บัดนี้หั้น อันหมู่หั้นล่ะก็อยากเห็น พากันอันไปซื้อเป็ดว่าซั่น สิเฮ็ดลาบเป็ดแล้วก็ปิ้งเป็ดหั้นไว้ถ่าว่าซั่น อยากเห็นธิดาลาวแฮง อยากเห็นลูกสาวอันของอันนั้นแม่จอยว่าซั่น เพราะว่าตะกี้อยู่อเมริกานำกันหั้นนะ คืออันที่เฮาไปเฮือนเพิ่นหั้นนะ เพิ่นก็เห็นตลอดว่า เออ เฮานี่อันน่ะฮักแพงผู้นี้ ยามใดก็เห็นแต่เฮานี่ตัดชุดแล้วก็เว้าถึงลูกสาวนี่ตลอดหั้นนะ เพิ่นก็เลยอยากเห็นธิดาลาวตัวจริง ก็เลยว่าได้ขออนุญาตพ่อภูว่า เออ ขออนุญาตพาลูกสาวไปแวะกินข้าวก่อนเด้อ ว่าอันเพิ่นสิพากันเฮ็ดอันลาบเป็ดให้อีหล่ากินว่าซั่น เฮ็ดลาบเป็ดแหน่ ปิ้งเป็ดแหน่ อาหารหลายแนว เพิ่นซื้อมาไว้ให้ธิดาลาวกินนำว่าซั่น ไปกะฮู้ความเอาแท้ เอาว่า อันกินข้าวแล้วนะ ไปล้างถ้วย ห้ามจั่งใดกะบ่ฟัง เฮาอันไปนบไปไหว้ ให้หนูล้างซะ ให้หนูล้างซะ ว่าซั่น ไผกะฮักกะแพงเอาแท้ เอาว่าธิดาลาวหั้นนะ อันซั่นแหละลูกหั้นนะ บัดนี้เจ้าของหั้นกะ แล้วล่ะกะเพิ่นละว่า โอ้ย ขอฟังเพลงได้บ่ ว่าซั่น เฮาหั้นกะเกรงใจเนาะ บ่ฮู้ว่าทางพ่อภูเพิ่นสิว่าจั่งใดหั้นนะ เพราะว่าเฮาบ่ได้ขออนุญาตเพิ่นก่อนว่า เออ เฮาให้อันลูกร้องเพลง เพิ่นอยากขอฟังเสียงลูกสาวร้องเพลงได้บ่ อีหยังหั้นนะ เฮาก็บ่ได้ขออนุญาตพ่อภูเพิ่น ก็มีแต่ถามธิดาลาวว่าได้บ่ลูก จักสองเพลงเนาะลูกเนาะ ว่าอันน่ะ เพราะว่าเพิ่นหั้นอยากเห็น พากันมาแต่เมกาเบิดเด้ แต่ละคนอยู่หั้นนะ ละว่าพากันอยากเห็นว่าซั่น ก็ดีใจ แล้วก็พาลูกหั้นเมือส่ง น้ำตาข้อยก็สิไหล เมือส่งหั้นก็เลย ลูกก็มาหา ก็ค้อยใจ บ่ฮู้ว่ามื้อใดสิได้พ้อลูกหั้นอีกเนาะ อันสำหรับข้อยนี่หั้นเด้อ ข้อยบ่ฮู้ว่าคนอื่นทางนอกหั้นสิเบิ่งข้อยมาในแบบรูปแบบใดเนาะ ว่า เออ เข้ามาหาธิดาลาวหั้นนะ เกาะกระแสบ่ หรือว่าอยากเป็นข่าวบ่ หรืออันใดบ่หั้นนะ อันนี้นะ สาบานได้เลยเนาะ สาบานต่อหน้าไฟได้เลยเด้อ ข้อยนะ บ่ได้หวังหยังจากลูกข้อยจักอย่าง ที่ให้ลูกทุกสิ่งทุกอย่างนี่นะ ออกจากหัวใจข้อยนี่หมด ข้อยบ่ได้เป็นคนฮั่งคนมี ข้อยบ่ได้มีเงินมีคำ คือข้อยว่าข้อยบ่ได้มีเวียกมีงาน ข้อยอาศัยผัวเลี้ยง ว่าซั่นเถาะไป ข้อยก็อาศัยผัวข้อยเลี้ยงข้อยหั้นนะ แต่ว่าข้อยก็พอมีกำลังน้อยหนึ่งที่ว่าเป็นสามารถหยิบยื่นให้คนที่ว่าเพิ่นยังบ่มีเท่าเฮาหั้นนะ เออ เฮาก็สามารถแบ่งปันกันได้ ข้อยบ่อยากเป็นข่าว ข้อยบ่อยากเกาะกระแสหยังทั้งนั้น คือข้อย คือจุดนั้นหั้นบ่ได้มีความสำคัญหยังสำหรับข้อยแม้แต่น้อยเดียวเนาะ คือข้อยไปเห็นอัน ตกใจอยู่ เห็นอยู่ในยูทูบ เออ เพิ่นเอาข่าวมาลงบ่ อีหยังจั่งซี้หั้นนะ กะคือจำนวนเงินที่ข้อยให้ลูกบ่ หรือว่าเป็นสร้อยคอที่ให้ลูกอีหยังจั่งซี้นะ เพิ่นเว้าไปมันกะบ่แม่นความจริงเนาะ มันเกินความจริงเนาะ บ่ได้ฮอดเนาะ อันน่ะ ข้อยบ่ได้ซื้อคำให้ลูกข้อย อันน่ะ หลายปานนั้น เงินข้อยก็บ่ได้ให้ลูกข้อยหลายปานนั้นเด้อ ข้อยมีแต่ให้เพิ่นเท่าที่ข้อยสามารถที่สิให้เพิ่นได้เนาะ ว่าจั่งซั้นซะ แล้วก็บ่ได้หวังสิมาเกาะกระแส หรือว่าสิมาปั่นป่วนธิดาลาว หรืออันใดทั้งนั้น เพราะชีวิตลูกอยู่กับพ่อภู แม่เพิ่ง คือเป็นสิ่งที่ดีงามที่สุดแล้วเนาะ หั้นนะ แต่ข้อยในส่วนของข้อยคือ ข้อยฮักลาว ข้อยฮักเด็กน้อยคนหนึ่ง คือกันกับ อันข้อยเลี้ยงเสือน้อยซี้นะ แมวน้อยข้อยจั่งซี้ หรือว่าข้อยเลี้ยงนางเพียวโลซี้หั้นนะ คือเฮาฮัก เฮาบ่หวังหยังตอบแทนทั้งนั้น บ่หวังแม่นแต่ความฮัก บ่หวังแม่นแต่ว่าให้ธิดาลาวมาฮักข้อยคืน หรือมาตอบแทนหยังข้อยคืนทั้งนั้นเนาะ ฮักด้วยจิตใจบริสุทธิ์อีหลี อีหลีเลย บ่มีหยังแอบแฝงอยู่ในหั้นแม้แต่น้อยเดียวเนาะ จั่งซั้นนะ นี่ล่ะพี่น้องคะ ขออนุญาตเด้อค่ะแม่จอย เอาคลิปเพิ่นมาแบบยาวเลยทีเดียว เป็นหยังคือเอามาแบบนี้ อยากให้พี่น้องได้ฟัง ทุกช่วง ทุกเวลาที่แม่จอยเว้าถึง บ่ว่าจะอยู่ช่วงของร้านหมูกระทะ ธิดาลาวเป็นแบบใด ธิดาลาวคอยเสิร์ฟ ธิดาลาวให้น้องไปตักก่อน เอาถาดเอาหยังให้น้อง แล้วก็น้ำ รินน้ำ คือเทน้ำให้เบิดซุคน คือเป็น ดูแล ผู้เสิร์ฟ แม่น เทคแคร์ แม่น คางเนื้อเพิ่นเอิ้นเนาะ ย่างเนื้อ ย่างแล้วคีบให้ไผ คีบให้แม่เฒ่า เอาใจใส่ คีบให้แม่เจ้าของก่อน คีบให้แม่จอยนำ จนแม่จอยต้องเอ่ยปากว่า อีหล่าก็กินแหน่ พี่น้องเบิ่งเอาน่ะ แล้วเป็นหยังบ่คิดว่าเจ้าของสิหิว สิหยิบใส่ปากเจ้าของก่อนน่ะ บ่มีเลยน่ะ ฟังแม่จอยเว้าแล้ว อุ้ย ปานนั้นบ่ เด็กน้อยผู้นี้ ก็นี่ล่ะ แม่จอยถึงได้ฮักขนาดนี้ไง สาวน้ำยืน แล้วยังบ่ทันเบิดนะพี่น้อง พาไปซื้อเครื่อง พาไปซื้อเสื้อผ้า พาไปเที่ยว พาไปช้อปปิ้ง ก็เป็นคนขี้เกรงใจมาตะนี่ โอ้ย พี่น้อง อันใดก็บ่เอา อันใดก็บ่เอา บ่แม่นแค่ธิดาลาว เป็นฮอดแม่เฒ่าแม่ตู้นะ บ่เอาอีหยัง ว่าซั่น แล้วแต่แม่ แม่ซื้อให้หยังกะเอาตามนั้น พาไปกินทุเรียน พี่น้องได้ยินเบิดแล้วแม่นบ่ ในคลิปนั่น ก็คือด้วยความเกรงใจเนาะ เป็นคนขี้เกรงใจแฮง แล้วก็เป็นคนแบบนี่ล่ะที่เพิ่นฮักแฮง คิดเบิ่ง ซื้อทุเรียนตั้งสามหน่วย พาเบิดตั้งสามหน่วยเนี่ย อันเอาอีหล่ากิน กิน อันธิดาลาวหยิบมา ตอนน้อยๆ ว่าซั่น แล้วก็กิน แล้วก็ยังเอาให้แม่เฒ่ากินนำ แล้วที่เหลือนี่ สิเอาเมือให้พ่อเฒ่า เอาเมือให้แม่ เอาเมือให้อีแม่กิน เบิ่งแหน่ล่ะพี่น้อง จนแม่จอยว่า อยากให้ลูกได้กินน่ะเนาะ แม่จอยว่ากินโลดลูก แม่สิซื้อให้ใหม่ บ่ยอมพี่น้อง ไปบ้านหมู่ของแม่จอย ไปบ้านหมู่ของอันแม่จอยที่มาจากอเมริกานำกัน กินข้าวกินน้ำแล้ว ไปล้างจาน อาสาล้างถ้วยล้างจาน บ่ให้ล้าง ก็บ่ยอม จักกราบจักไหว้ว่าซั่น บ่ยอมพี่น้อง นี่ล่ะ สิมีจักคนในโลกนี้พี่น้องมันแบบนั้นน่ะ นี่คือสิ่งที่แม่จอยลาวประทับใจแฮง แล้วบัดนี้แบบหลายสิ่งหลายอย่างที่พี่น้องได้ยินน่ะ สาวน้ำยืนก็คิดว่า อู้ เด็กน้อยคนนี้บ่ธรรมดาตัวนี้ คือเขามีความรับผิดชอบสูงแฮง เขามีความคิดความอ่าน แล้วก็เขาเป็นคนที่ จั่งใดก็เอิ้นว่าหยังเกาะ เขาเอิ้นว่า มันเป็นความตาฮักแฮง เขาเป็นคนที่มีความตาฮักแฮง แม่น พี่น้อง เขาเป็นคนที่มีความกตัญญู มีความตาฮัก แล้วก็เห็นอกเห็นใจคนอื่น ซอยเหลือผู้อื่น คือบ่ได้คิดแต่เพื่อเจ้าของน่ะ คือมันออกมาจากใจจริงของธิดาลาว แล้วเป็นธรรมชาติมาก แม่น อยากจะบอกว่ามันเป็นธรรมชาติแฮง พี่น้อง แม่น ออกมาจากตัวตน ทุกอย่างที่ธิดาลาวเฮ็ดน่ะ แม่น เป็นธรรมชาติมาก แล้วก็เป็นความตาฮักแฮงล่ะ ออกมาจากตัวตนน่ะเนาะ แม่น เท่าที่แม่จอยเว้านี่ ป๊าดพี่น้อง แต่ว่าเฮาก็สัมผัสได้พี่น้อง มื้อหนึ่งนั่นที่ว่าธิดาลาวนั่งล้างจานอยู่นั่นพี่น้อง แล้วถ่ายคลิปไปนำ คือตั้งกล้องไว้ แล้วก็ล้างถ้วยล้างจานไปนำ แล้วคำเว้าหนึ่งหลุดออกมา เขาจักสิฮู้ตัวบ่ว่าสาวน้ำยืนประทับใจคำเว้านั้นแฮง ล้างไปก็เว้าไปนี่ล่ะ แบบหลุดออกมาว่าล้างแล้วนี่ก็จะไปซักผ้าให้พ่อเฒ่า สาวน้ำยืนได้ยินแค่นั้นล่ะ สาวน้ำยืนแบบ เฮ้ย แบบ คือ นี่ประทับใจแฮงจั่งซี้นะ คือเป็นคนมีความรับผิดชอบนำเด้ สาวน้ำยืน แม่น คันเป็นคนญี่ปุ่นเขาต้องเป็นคนที่มีระเบียบวินัย แม่น มีระเบียบวินัย แม่น แม่น ถึงเขาจะบอกว่าเขาอาจจะเบิ่งแบบ คือจั่งขี้ดื้อจั่งซี้นะ แต่ด้วยความว่าเขาเป็นเด็กน้อย พี่น้อง เขาเป็นเด็กที่ร่าเริง เขาเป็นเด็กน้อยที่ร่าเริง บ่แม่นเด็กน้อยดื้อรั้นน่ะนะ แต่ว่าเป็นเด็กน้อยที่ร่าเริง พี่น้อง ร่าเริงแล้วรู้จักรับผิดชอบ แม่น ในหน้าที่ของตัวเอง แม่น ก็คือได้ฝึกมาแต่น้อย สาวน้ำยืน ค่ะ ฝึกมาจนเป็นนิสัย จนเป็นวินัย เป็นคนที่มีระเบียบวินัย แม่น แล้วก็เป็นแบบว่า แม่น แบบว่าแสดงออกทุกอย่างที่แม่จอยเว้ามานี่พี่น้องคะ บ่แปลกใจ นี่ล่ะ ที่แม่จอยลาวฮักแฮง เหตุผลที่แม่จอยฮักแฮง ลาวว่า ลูกข่อย ลาวว่า อันขออนุญาตว่าลูกข่อย แต่ว่าก็ลูกหมู่เจ้านำกัน ลาวย้านพ่อๆ แม่ๆ เอฟซีผู้อื่นเครียดเบิ่งแน่ ลูกแม่จอยลาวตาฮักแฮงเด้ แม่จอยลาวตาฮักอีหลี พ่อผู้เว้า ที่พ่อผู้เว้านั่น บ่ได้ครึ่งของ บ่ได้ครึ่งของครึ่งเลย หลังจากที่ลาวมา สัมผัส สัมผัส สุดยอดแฮง ตัวจริง จ้ะ ของธิดาลาว จ้ะ หรือเจหลอยของเฮานี่ล่ะพี่น้อง จ้ะ เนาะ ดีใจกับ ดีใจ ดีใจกับน้องธิดาลาว แล้วก็ดีใจกับแม่จอย ที่ได้พ้อได้เห็นกันแบบ คือจั่งบุญสัมพันธ์กันว่าซั่นเถาะเนาะ แม่น แม่น จ้ะ พี่น้องทั้งเบิดนี่เนาะ คลิปอาจสิยาวแน่ แล้วก็ขออนุญาตแม่จอยอีกเทื่อหนึ่ง ในการนำคลิปมารีรันอีกเทื่อหนึ่งนะคะ เพราะว่าอยากให้ทุกคนได้สัมผัส ได้เห็นธิดาลาวผ่านคำเว้าของแม่จอยนะคะ ได้สัมผัสความเป็นตัวตนของน้องธิดาลาวไปนำกัน ประมาณนั้นเนาะ ค่ะ อันคอมเมนต์บ่ทันได้อ่านเด้อพี่น้องเด้อ คลิปนี้เอาไว้ส่ำนี้ก่อน ขอบคุณหลายๆ ค่ะ อยู่ดีมีแฮง ฮักแพง แบ่งปันค่ะ สวัสดีค่ะ สบายดีครับ